హాయ్ ఫ్రెండ్స్, ఈ 2 పేర్స్ నేను కొత్తగా తీసుకున్నాను. ఈ లవ్ బర్డ్స్ ఇదైతే నా దగ్గర 3 ఇయర్స్ నుంచి ఉంటుంది. ఇప్పటికి ముసలిది అయిపోయి ఉంటుంది ఇది. వీటికి నేను తులసాకు వేసాను. తులసాకు తింటే ఇవి చాలా యాక్టివ్గా ఉంటాయంట. తులసాకు సీడ్స్ కూడా తింటాయి ఇవి. అండ్ తులసాకుతో పాటు మనం వెజిటేబుల్స్, ఫ్రూట్స్ ఏవైనా వేయచ్చు. మొలకలు వచ్చిన సీడ్స్ లాంటివి కూడా వేయచ్చు. చాలా ఇష్టంగా తింటాయి ఇవి. ఇవి 1 మంత్ అయింది నేను తీసుకొచ్చి. ఇవి వెంటనే ఎగ్స్ పెట్టినాయి. అంటే ఇవి ఉన్నప్పుడు నా దగ్గర ఎప్పుడు ఎగ్స్ పెట్టలేదు. ఇవి పెట్టినాయి మాట. చాలా హ్యాపీగా ఉన్నది. వీటితో పాటు నా దగ్గర ఫ్రించెస్ కూడా ఉన్నాయి. ఈ ఫ్రించెస్ కూడా తులసాకు అండ్ ఫ్రూట్స్ లాంటివి వేస్తే తింటాయి. ఇవి కూడా ఎగ్స్ పెట్టినాయి. అవి కూడా కలిపి ఎగ్స్ పెట్టినాయి ఫ్రెండ్స్. నాకు చాలా హ్యాపీగా అనిపించింది. ఎందుకంటే చిన్న చిన్న పిల్లలు